بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. وأعوذ بالله من الشيطان الرجيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما. އާދެ، މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ވުމާއެކު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ކީރިތި ޤުރުއާނުގެ އެކި އެކި ސޫރަތްތައް ކިޔާލުމުން އަޅުގަނޑުމެންނަށް ލިބެންވީ ކޮންކޮން ފިލާވަޅުތަކެއްތޯ، އަދި އޭގެން ނަގަންވީ އަޅުގަނޑުމެން ކޮންކޮން ނުކުތާތަކެއްތޯ. އެގޮތުން މިހާރު މިއަދު އަޅުގަނޑު ބަލާލަން ގަސްތުކުރަނީ، އިންޝާﷲ، 106 ވަނަ ސޫރަތް، އެއީ ސޫރަތު ޤުރައިޝް. ސޫރަތު ޤުރައިޝްގަ މިވަނީ ހަތަރު އާޔަތް. އަޅުގަނޑު ކިޔާލާނަން އިނގޭތޯ. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. އާދެ، މި އަޅުގަނޑުމެން ނަމާދުގަ ވަރަށް ގިނައިން ކިޔާ ސޫރަތެއް އެހެންނޫންތޯ؟ ސޫރަތު ޤުރައިޝް. މި ސޫރަތުގެ މި ހަތަރު އާޔަތުގެ މާނަ އަޅުގަނޑު ދަންނަވާލާނަން އިނގިރޭސި ބަހުން ފުރަތަމަ އިނގޭތޯ. لإيلاف قريش، for the familiarity of the Quraysh. إيلافهم رحلة الشتاء والصيف، their familiarity with the journeys by winter and summer. فليعبدوا رب هذا البيت، let them worship the Lord of this house. الذي أطعمهم من جوع وآمنهم من خوف، who provides them with food against hunger and with security against fear of danger. އެހެންވީމަ، އިނގިރޭސި އެނގިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ މި ހަމަ މި ހަތަރު އާޔަތުގެ މާނަ. އަޅުގަނޑު ދިވެހި ބަހުން އެހެން ދަންނަވާލާނަން ކުޑަކޮށް ތަފްސީލު ދިނުމުގެ ކުރިން އިނގޭތޯ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش. މި އާޔަތުގެ މާނައަކީ، ޤުރައިޝް ވަންހާގެ މީހުން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. إيلافهم رحلة الشتاء والصيف. ފިނި މޫސުމާ ހޫނު މޫސުމުގެ ދަތުރުގަ އެއުރެން އެކުވެރި ކުރެއްވި ކަމަށްޓަކައި. فليعبدوا رب هذا البيت. ފަހެ މި ގެފުޅުގެ ވެރިރަސްކަލާނގެއަށް އެއުރެން އަޅުކަން ކުރާ ހުށި ކަމެއް. الذي أطعمهم من جوع وآمنهم من خوف. އެ ކަލާނގެއީ ބަނޑުހައިހޫނުކަމުގައި ވަނިކޮށް އެއުރެންނަށް ކާން ދެއްވާ، އަދި ބިރުވެރިކަމުގައި ވަނިކޮށް އެއުރެންނަށް އަމާންކަން ދެއްވި ރަސްކަލާނގެ. މި ހަތަރު އާޔަތުގެ މާނަ އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުން ވެސް މި އަޑުއިވުނީ، އިނގިރޭސި ބަހުން ވެސް މި އަޑުއިވުނީ. ދެން މި ސޫރަތުގެ މި މައިގަނޑު ނުކުތާއަކީ ކޮބާތޯ ބަލާލަމާ ހިނގާ ދެއްތޯ؟ This Makkan surah may well be considered as a pendant to the last surah. މީގެ ކުރީގެ ސޫރަތާ ގުޅުންހުރި ސޫރަތެކޭ. If the Quraysh were fond of Makkah and proud of it, if they profited by its central position and it guaranteed security from their caravans of trade and commerce, let them be grateful, adore the one true God and accept his messenger. މި ސޫރަތުގެ މައިގަނޑު ނުކުތާއަކަށް މިއޮތީ ކޮން ވާހަކައެއްތޯ؟ އެއީ، if the Quraysh were fond of Makkah، ޤުރައިޝް ވަންހާގެ މީހުން މައްކާ ދެކެ ލޯބިވާ ކަމަށް ވަންޏާ، އަދި މައްކާއަކީ އެމީހުންގެ ހުރިހާ ކަމެއްގެ އަސްލު ކަމަށް ބަލާ ކަމަށް ވަންޏާ، އިނގޭތޯ؟ If the Quraysh were fond of Makkah، މައްކާ ދެކެ ޤުރައިޝް ވަންހާގެ މީހުން ލޯބިވެ، އެތަނަކީ ވަރަށް މުހިއްމު ތަނެއް ކަމުގަ ދެކޭ ކަމަށް ވަންޏާ، if they profited، އަދި އެމީހުންނަށް ވިޔަފާރީގަ ފައިދާވެސް ލިބުނީ، by its central position، އަދި މައްކާ އޮންނަ އެ އަރަބިކަރާގެ އެ އޮންނަ ހިސާބު އެ ޕޮޒިޝަންގެ ސަބަބުން މެދުކަމަށް ވާތީވެސް މިސާލަކަށް އެމީހުންނަށް އެ ލިބޭ މަންފާތައް ވަށައިގެން ފަރުބަދަ ހުންނަނީ. And it guaranteed security. އަދި އެމީހުންނަށް މި އަމާންކަން ވެސް ދެއްވީ އޭގެ ސަބަބުން. މައްކާ ހުންނަ ޕޮޒިޝަނު، މައްކާ ވަށައިގެން ފަރުބަދަތަކާ އެއްޗެހި ހުރޭ، ކޮންމެއަކަސް އެ ސެންޓަރގަ މައްކާ ހުންނާތީ އެމީހުންނަށް އެ ލިބުނު ސެކިއުރިޓީ. For their caravans of trade and commerce. އެމީހުންގެ މި ވިޔަފާރި ގާފިލާތަކަށާ ވިޔަފާރިއަށް ވެސް އެމީހުންނަށް ލިބުނީ އެ ފައިދާއާ ކުރިއެރުން އެ މައްކާގެ ސަބަބުން. Let them be grateful. އެހެން އެމީހުން އެބަޖެހޭ އެކަމަށްޓަކާ ޝުކުރުވެރިވާން، އެކަން ދަންނަން އެބަޖެހޭ، އެކަމަށް ޙަމްދު ސަނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން އެބަޖެހޭ. އެހެންވީމަ، adore the one true God. އެހެންވީމަ، މި ހުރިހާ ކަމެއް މިންވަރު ކޮށްދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މީހުން އެބަޖެހޭ އިޚްލާޞްތެރިކަމާއެކު ހިތް ޚަލާޞްކޮށް، އެ ކަލާނގެކަން މި ހުރިހާ އެއްޗެހި ދެއްވި ދަނެ، އެ ކަލާނގެއަށް އަޅުކަން ކުރަން އެންމެ ރީތި ރިވެތި އިޚްލާޞްތެރި ގޮތުގަ. And accept his message. އަދި އެކަން ކުރެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރިސާލަތު، އެ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންނެވި ކީރިތި ޤުރުއާނާ ޙަދީޘް ފުޅުތަކާ އެއްޗިއްސަށް ގަބޫލުކޮށް، އެ މެސެޖް އެބަޖެހޭ ވަރަށް ވަރުގަދައަށް ހިފަހައްޓަން. އެ މި ސޫރަތު ޤުރައިޝް. އަޅުގަނޑުމެން ނަމާދުގަ ވަރަށް ގިނައިން މި ކިޔަނީ މި ސޫރަތް. އަބަދުވެސް މި ކިޔަނީ، لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. އަނެއްކާވެސް އަޅުގަނޑު ކުޑަކޮށް ރިޕީޓް ކޮށްލާނަން. لإيلاف قريش، for the familiarity of the Quraysh. إيلافهم رحلة الشتاء والصيف, their familiarity with the journeys by winter and summer. فليعبدوا رب هذا البيت. Let them worship the Lord of this house. الذي أطعمهم من جوع وآمنهم من خوف. Who provides them with food against hunger and with security against fear of danger. އެހެންވީމަ، މި ސޫރަތުގެ ކުޑަ ތަފްސީލަކަށް ދަމާ ހިނގާ ދެއްތޯ؟ The Quraysh އިނގޭތޯ were the noblest tribe of Arabia. ޤުރައިޝް ވަންހާގެ މީހުންނަކީ އަރަބިކަރާގެ އެންމެ މާތް ގަދަރުވެރި ގަބީލާ. The tribe to which belonged the Holy Prophet Muhammad صلى الله عليه وسلم. ޤުރައިޝް ވަންހާޔަށް ނިސްބަތްވެގެން ވަނީ ކީރިތި މާތް ރަސޫލާ ވެސް އިނގޭތޯ. They had the custody of the Kaaba. ޤުރައިޝް ވަންހާގެ އަތުގަ އޮތީ ކައުބާގެ މި ތަޅުދަނޑި ވެސް، ނޫނީ ކައުބާ ބަލަހައްޓަން ހަވާލުވެފަ އޮންނަނީ ޤުރައިޝް ވަންހާގެ މީހުންނަށް. މިކަން އަޅުގަނޑުމެންނަށް އެނގޭނެތޯ ސިޔަރަތުން ވެސް. The central shrine of Arabia. ކައުބާއަކީ މުޅި އަރަބިކަރާގެ ސެންޓްރަލް ޝްރައިން، އެންމެ ބޮޑު މުޤައްދަސް ތަން އެއީ ކައުބާ. And their position of Makkah gave them a triple advantage. އަދި މައްކާ އޮންނަ އެ ޕޮޒިޝަން ނޫނީ އެ ތަނުގެ ސަބަބުން، މައްކާ އޮންނަ ތަނުގެ ސަބަބުން އެމީހުންނަށް ލިބޭ ތިން އެޑްވާންޓޭޖެއް. އެއީ އެކައްޗަކީ، they had a commanding influence over their tribes. ޤުރައިޝް ވަންހާގެ މީހުންނަށް ލިބުނީ ކޮމާންޑިން އިންފްލުއެންސް އިނގޭތޯ. އެމީހުންނަށް އެބަ ޖެހޭ އެހެން އެންމެންނަށް އަމުރު މައުރޫފް ހިންގާ، އެހެން އެމީހުން މައްޗަށް ބަސް ކިޔާ އުޅެން. އެއީ ފުރަތަމަ ކަމަކީ. އެއީ މައްކާއާ ހަވާލުވެފައިވާ ބަޔަކަށް ވާތީ، ކައުބާއާ ހަވާލުވެފައިވާ ބަޔަކަށް ވާތީ. Their central position facilitated trade and intercourse, which gave them both honor and profit. އެހެންވީމަ، the central position، އެ މައްކާ އޮތް އެ ސެންޓްރަލް ސެންޓަ މެދުގެ އޮންނާތީ، އެމީހުންނަށް ލިބިއްޖެ ވިޔަފާރި ކުރާނެ ޖާގަޔާ އަދި އެހެނިހެން މީހުންނާ ބައްދަލުވާ ގޮތަށް މި ދިމާވެފަ ވަނީ. އެއީ، އެންމެންވެސް މައްކާއިން އެބައާދޭ، ދެކުނުން އެބައާދޭ، ޔަމަނުން، އުތުރުން އެބައާދޭ، ޝާމުން، މި އެންމެންނާ ބައްދަލުވެ، ގުޅުންތައް އުފެދި، ޢިލްމާ، މި ވިޔަފާރިޔާ، މި ހުރިހާ ތަހުޒީބަކާ އެއްޗެހި ލިބެމުން އަންނަނީ އޭގެ ސަބަބުން. Which gave them both honor and profit. އެމީހުންނަށް ގަދަރާ ޢިއްޒަތާ ފައިދާ ލިބުނީ ވިޔަފާރީގަ ވެސް. ތިންވަނަ ކަމަކީ، the Makkah territory being by Arabian custom inviolable from the ravages of war and private feuds. They had a secure position free from fear of danger. އެހެން މައްކާ މި އޮންނަ ތަނުގެ ސަބަބުން، މައްކާ ވަރަށް އޮތް ފަރުބަދަތައް، ވަރަށް އުސް ފަރުބަދަ. އެހެންވީމަ އޭގެ ސަބަބުން ހަމަލާއެއް ވެސް ދޭން ވަރަށް ދަތިވާނެ މީހުންނަށް. އެހެންވީމަ ޑޭންޖަރުން އެ ސަލާމަތްވީނުންތޯ. This honor and advantage. މިހާރު ވާގޮތަކީ މި ބައެއް ފަހަރު ޤަބީލާ ޤަބީލާ ތަޅާފޮޅާވެސް މި ފަރުބަދަ މެދަށް އަންނާތީ ބައެއް ފަހަރު އެމީހުންނަށް އުނދަގޫވޭ ކަން ކުރަން. އެހެންވީމަ އެ ސެކިއުއާ ޕޮޒިޝަން، މައްކާ އެ އޮތް ތަނުން އެމީހުންނަށް ވަރަށް ބޮޑަށް ސެކިއުއާ ޕޮޒިޝަން، މާނައަކީ އެއްވެސް ބަޔަކަށް އުނދަގޫ ނުކުރެވޭ ކަހަލަ ޖާގައެއްގަ ތަނެއްގަ މި އޮންނަނީ މައްކާ. ކަސްޓަމް އެހެން މި ވާގޮތަކީ އެމީހުންނަށް އެމީހުންގެ ޑޭންޖަރުން ސަލާމަތްވި. އެހެން މި ތިން ނުކުތާ އެބަ ޖެހޭ ފާހަގަކުރަން. އެހެންވީމަ މިކަންކަން މެދުވެރިކޮށްދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން، this honor and advantage they owed to their position as servants of the sacred shrine of the Kaaba. މި ހުރިހާ ކަމެއް އެމީހުންނަށް މި ލިބުނީ ކީއްވެގެންތޯ؟ ޤުރައިޝް ވަންހާގެ މީހުންނަށް. އެއީ، އެމީހުންނަކީ ކަޢުބާޔާ ހަވާލުވެގެން ތިބި ބަޔަކަށް ވާތީ. މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުގަނޑު މި ސޫރަތް ކިޔާއިރު ވިސްނަން ޖެހޭނެ މި ނުކުތާއަށް. They owed it to Allah. ދެން އެމީހުން އޭގެ ޙައްޤު އަދާކުރަން އެބަ ޖެހޭ، ޙައްޤުވާ ފަރާތަށް. އެއީ ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާ ކަޢުބާ މި ޤާއިމް ކުރުމަށް އިބްރާހީމް ފާނަށް އެންގެވި، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެންގެވި. އެހެން އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނޫނީ ޤުރައިޝް ވަންހާގެ މީހުންނަށް އޭރު އޮތީ ހަވާލުވެފަ ކަޢުބަތުﷲ ގެފުޅު ބަލަހައްޓަން. އޭގެ ސަބަބުން އެމީހުންނަށް މި ހުރިހާ މާތްކަމެއް މި ލިބެނީ، ހުރިހާ ފަސޭހައެއް މި ލިބެނީ، ހުރިހާ ކުރިއެރުމެއް މި ލިބެނީ، ހުރިހާ ޤަދަރެއް މި ލިބެނީ، ހުރިހާ ފައިދާއެއް ވިޔަފާރީގަ ވެސް މި ލިބެނީ. މިހިރީ މި އަޅުގަނޑުމެން މި ހަނދާން ކުރަންޖެހޭ ކަންކަން. Was it not therefore right and fitting that they should adore the one true God and listen to his message of unity and purity brought by his prophet? އެހެން ވީމާ، މި ހުރިހާ ކަމެއް މިކަން އޮތީމާ، they owe to Allah. Was it not therefore right and fitting that they should adore the one? އެހެންވީމަ މި ހުރިހާ ކަމެއް ދެއްވި ކަމަށްޓަކާ، އަޅެ ފަހެ އެމީހުން ނުޖެހޭހޭ އެ ހުރިހާ މާތްކަމަކާ، މޮޅުކަމަކާ، ފައިދާޔާ ހުރިހާ ކަމެއް ދެއްވި، މަތިވެރިކަން ދެއްވި ފަރާތަށް އަޅުކަން ކުރަން އިޚްލާޞްތެރި ގޮތުގަ. އެއީ މި ސޫރަތުގެ މައިގަނޑު ނުކުތާއަކީ. And listen to his message. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އެ ޤުރުއާނަށް އަޑުއަހާ، ކީރިތި ރަސޫލާ އެ ގެންނެވި މެސެޖް، ރިސާލަތަށް އަޑުއަހާ، އެ ގަބޫލުކޮށް، އޭގެ އެ ހުރި ޔުނިޓީއާ އަދި ޕިއުރިޓީއާ، އޭގެ ހުރި ސާފުތާހިރުކަން ރަނގަޅަށް ދެނެގަނެ، އެއްބައިވަންތަވެ، އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް އެބަ ކުރަންޖެހޭ، brought by his prophet. އެހެންވީމަ މި ސޫރަތުގެ ވަރަށް މުހިއްމު ނުކުތާއެއް އެއީ، لِإِيلَافِ قُرَيْشٍ، for the familiarity of the Quraysh. އިނގޭތޯ؟ އެ ޤުރައިޝް ވަންހާގެ މީހުންނަށް މިހިރީ ދެއްވިހާ ކަންކަން. އިނގޭތޯ؟ ދެން ބައްލަވާ، in those days of general insecurity، އެ ޒަމާނަކީ ވަރަށް މި އިންސެކިއުއާ ޒަމާނެއް. ހަމަ މި އަސްތަކެއްގަ ބަޔަކު އައިސް ހަމަ އަނެއް ބަޔަކު ރޭޑް ކޮށްލަފާނެ. އަރާގެންފާނެ، ފޭރިގެންފާނެ، މަގު ފޭރިގެންފާނެ. އެހެން މިހިރީ އެ ޒަމާނު ކަންކަން ހުރި ގޮތަކީ. Their prestige and custodians of Makkah enabled them to obtain covenants of security and safeguard from the rulers of neighboring countries on all sides, Syria, Persia, އެހެންގޮސް Yemen and Abyssinia, protecting their trade journey in all seasons. އެހެންމަ އެ ޒަމާނަކީ ވަރަށް އިންސެކިއުއާ ޒަމާނެކޭ، ވަރަށް ނުރައްކާތެރި ޒަމާނެކޭ. ހަމަ ބަޔަކު އައިސް އަރާގެންފާނެ. އެކަމަކު މައްކާ އޮންނަ ތަނުގެ ސަބަބުން ފަރުބަދަ މަތިން ވެސް މީހުންނަށް ނާދެވެނީ. އަދި އޭގެ އިތުރުން ވާގޮތަކީ ކޮބާތޯ؟ މައްކާ ބަލަހައްޓާ ބަޔަކަށް ޤުރައިޝް ވަންހާގެ މީހުން ވީތީ، އަދި މައްކާ ހުންނަ ކަޢުބާ ބަލަހައްޓާ ބަޔަކަށް ވީތީ، enable them to obtain covenants of security. އެމީހުންނާ އެހެން މީހުން އެބަ ޖެހޭ އެގްރީމަންޓްތަކުގަ ސޮއިކުރަން ބައިނަލްއަޤްވާމީ ފެންވަރުގެ މިސާލަކަށް. And safeguard from the rulers of neighboring countries. އަދި އެމީހުންނަށް އެ އެގްރީމަންޓްތަކުގެ ސަބަބުން އަވަށްޓެރި ގައުމުތައް، މިސާލަކަށް އުތުރުން ޝާމް ކަރަ، ދެކުނުން ޔަމަން ކަރަ، ވާތްފަރާތުން މި އެބިސީނިޔާ، އަނެއްކޮޅުން ޕާޝިޔާ، މި ފާރިސީ ކަރަ، މި ހުރިހާ އެންމެންނާ މި މީހުންނާ އެބަ ޖެހޭ މަޖުބޫރުވެ އެގްރީމަންޓް ކުރަން. އެ މި މީހުންގެ ހުރި އެ ޕޮޒިޝަންގެ ގޮތުން އެ ވަރަށް ސްޓްރެޓެޖިކް ޕޮޒިޝަނެއްގަ މި އޮތީ. އެހެންވީމާ، އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިނގޭތޯ؟ އެހެންވީމާ، لإيلاف قريش إيلافهم رحلة الشتاء والصيف. ދެން އަޅުގަނޑު ކުޑަ ބްރޭކަށް ފަހު ގެނެސްދޭނަން މީގެ ދެން ހުރި ބައިތައް. އިނގޭތޯ؟ އިންޝާﷲ.